귀엽다. 별풍선 1개 감사합니다. 음량이님 이 얘기를 해주세요. 냥. 오 별풍선. 오 별풍선을. 냥. 네. 민혁 오빠. 진행하게 되었습니다. 예. 몬스터 X. 좋아. 업. 오. 업. 많이 해주세요. 오늘 첫 회의. 하겠습니다. 와. 빵빵 쏴주세요 형은 형이. 빵빵 얘기한다 그랬으니까 빵빵 쏴주세요 여러분. 목소리가 잘 안 들린다고 하시네요. 소리. I am what I am. 아이엠다. 예 좋아요. 네. 내려놓고. 아이고. 케이크야? 와. 아이스크림 와우. 저 어제 보여드렸는데 케이크 한번 카메라에 보여드릴게요. 아 이거 지금 손가락으로 퍼드신 거예요? 네. 손가락 이렇게 하나 이렇게 퍼드. 저희 좀 산만하죠? 나 핑크. 자 많이 먹어요. 많이 먹을게요 여러분. 뭔가 그거 같아. 대변. 추원 대답해주세요. 최오렌 로션 회장님 감사합니다. 아 진짜. 아이엠님 생일. 네. 여기 감사합니다. 빨리 바로. 다시 제대로 하세요. 제대로. 뭐 하시는 거예요? 뭐? 예, 저기 제대로 죄송한데 다시 제대로 한번 해주시겠어요? 귀엽게. 좋아요. 그 정도 좋습니다. 갓대웅. 난 주원이 누구지 몰라. 6개 별풍선 감사해요. 분명히 바로 가능하다고 말씀해 주셨습니다. 네. 여러분들 가능하다고 하셨습니다. 여러분들 가능하다 하셨어요? 보여주세요. 여러분들 파워를. 네. 돼요. 진짜. Let's go. 여러분 할 수 있죠? 지금 되고 있는 거예요? 초록 차. 진짜 네, 이거 지금. 1위 되면 대박. 초록 몬스엑스로. 네 지금 갑시다. 지금 그냥 가요. 몬스엑스로. 지금 가세요. 초록 차. 니은. 누가 창민 오빠도 말 좀. 창민 오빠. 장균 오빠 말 좀 뭐야 봉주루 달팽이 요리스 예. 달팽이 요리스 이 틈을 통해서 그 불어 뭐 피부 너무 좋다. 아니. 꽃을 든 랩 한번 남자 해주세요. 창균이랑 주원. 그러면 1위 치킨 지금 못 꼭 쓰니? 만들어 주시고 1위 치킨 저희가 못 쓰니 여러분들이 만들어 주는 동안에 주원이랑 창균이랑 랩 한 번씩 같이 하는 랩이던. 그거 할까요? 네. 제가 맞췄던 거요? 네. 아 네네. 저희가 준비했던 게 있었는데. 야 아, 그거 한번 보여드릴게요. Let's go. 네, 빨리 짧게 네, 셋, 넷. 네, 짧게 할게요. 네. 네 마디. 오케이 네. 네네. 네네. 네. 셋, 넷. 빨리. 빨리 뭐 이제. 네. 가세요. 먼저 먼저 하세요. 셋넷 Yeah my freshman baby Mayday 파르타니 새싹 신입 긴급 상황 5월은 아닌데 ATM 365 모두는 날 아직은 감정 위에 도전한 세상 Hey yo, mic sounds Nice. nice. 무대 위 진실들 Nice. live. 주껏 무릎 꿇어 또 이러는 난 언제나 Live. live. 한 손에 Bible. 바이블 다리는 인생 위한 Cycle. 사이클. 그래 음악 같은 춤추는 비트 위 Cycle. 어우. 잘 구경해 어떻게 해서 내 맘을 다 어지럽혀 놓았는지. 네? 돼요? 예, 아무 노래 괜찮은데 노래가 없나요? 그거 어때? 너무 하실 때 좀 지금 딱 이런 부르면 사막이 춤추기 좀 자, 사막이 춤출게요. 네. 갑시다. 주원이 형 비트박스? 네. 뭐 아이엠 할까요? Let's go, man. 마이크. 여러분 어떠세요? 여러분 사막이 꿀잼. 햄노잼 노잼 꿀잼 노잼 리도리 잼잼
오케이. 분위기 올라가죠. 네, 저희들 자나보다까지 나왔어요. 주무세요? 자나보다까지 나왔어요. 앞으로 가겠습니다. 네. 현우 오빠 자녀까지 나왔어요. 눈이 없습니다. 네. 저만 하고 있어. 채팅창 저희 주문 잡았는데 주문 힘 이게 지금 라이브라 가지고 너무 세게 때렸어요 제가. 이게 어떻게 뭐 수정을 할 수 없고 편집도 할 수 없습니다. 그리고 이제 저희가 오늘은 아쉽지만 딱 한 형, 그러면 올라오지 않고 있어. 1위, 2위 빼고 3위라고 3위라도 네, 초록창 3위 부탁드리겠어요. 네, 네, 아이엠님. 아이엠님. I'm fine. Let's go. Say, net, I'm fine. Thank you and you. Just asking, this might be the last conversation of you. 오, 좋아. 목소리 좋아요. 엠카 끝나고 왔는데 자, 창현이 한장 걸친 거 같아. 한장 걸치지 않았습니다.